폐암 전조 증상 3가지. 기침이 없어도 폐암은 옵니다. 그래서 더 위험한 암이 바로 폐암입니다. 폐암 환자들이 공통적으로 말한 처음에 느꼈던 신호 3가지 절대 그냥 넘기지 마세요. 첫째, 숨이 아주 살짝 불편한 느낌. 계단 한 층만 올라가도 예전보다 더 차오르는 느낌. 둘째, 가슴 깊은 곳에 묵직함. 통증은 없지만 답답하고 압박되는 느낌. 셋째, 장기침. 가래도 없고 감기도 아닌데 2주 넘게 콜록하는 정도로 계속됩니다. 흡연 경험이 있거나 요리 매연 자주 마셨다면 저선량 CT는 선택이 아니라 필수입니다. 폐암은 아주 조용히 시작됩니다. 그래서 더 빨리 찾아야 합니다.